ายดีจ้ะ พี่น้องทางฝั่งลาวฝั่งไทยกับต่างประเทศเนาะทุกคนเนาะ มื้อนี้เฮามากินลาบซี้นเนาะ ก็จะลาบ เอิ้นลาบซะเนาะทุกคน แต่บ่มุ่นเอาซอยเอาเป็นแบบคล้ายๆ เฮามาเพี้ยนี่ทุกคน แต่ถ้ามีเพี้ยหั้นก็จะเอิ้นว่าเพี้ยทุกคน แต่นี่บ่มีเพี้ยเอิ้นลาบซี้นเนาะ อันนี้ผักเฮามีอะแข้งทุกคน แล้วก็หมากแตง หมากแตงกับปลายมันซะเนาะ หมดตัวนี้แล้วทุกคน แล้วก็ถั่วทุกคน ผักกาดขาว บ่มีหยังหลาย ถั่วถาก็เบิดแล้วเนาะ ก็เลยหั่นทุกคน มากินกันเลยทุกคน ก่อนสิไปกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เข้ามาชมคลิปกันเด้อจ้ะ เป็นกำลังใจให้กันเด้อ มาได้กินนำกันเด้อ 4 โมง เลาะ 4 โมง มื้อนี้ก็คือข้าวแลงข้าวเดิมไปกินแล้วทุกคน กินกันแล้วเด้อเนาะ เป็นมื้อค่ำแล้ว ปกติก็ส่ำนี้เราให้กิน แต่ต้องเฮ็ดงาน เป็นเก่าเพี้ยนมาซั่นซะ น้ำหนักก็บ่ลงจักเทื่อทุกคน อ้วนเด้อ หมากพริกนี่ก็ซอยใช้นี่เนาะ ผักกาดขาวนี่อ่อน หมด หมดครับ เนื้อเขา วางหัว ใช่ บ่ใช่ บ่ กินด้วย ไม่ตายอ่ะ มีใบกระโดนเนาะทุกคน ล้างไปสิ ใบกระโดนน้ำเนาะ แล้วก็ใบ ได้เนาะ ใบหมากส้มพลังนะทุกคน ออกส้มๆ เนาะ แซ่บเลย ผักกระเดาเนาะ เข้ากันคัก มเครื่องในมันเข้ากันปั๊บทุกคน สดเนาะ มันมีคือกันครับ มันเผ็ดหลายอย่างเนาะ มันเผ็ด แต่มันก็สิค่ำ เผ็ดหลายอย่างแล้วมันก็ค่ำ ก็กินบ่เดียวอีกอย่าง ก็เลยเฮ็ดอะ ฝากกินเนาะ มันมาเรื่องเดียว เป็นร้านคนมันก็แซ่บ คืออยู่บ้านหั่น มาเพียแล้วก็ส่งข้างในมันยังแบบ เดี๋ยวกิน คือต่อขากันนะ เด้ เดี๋ยวให้ เดี๋ยวดูให้ บ่เผ็ดเนาะทุกคน พอดีแซ่บ ข้อยใส่พริกบ่หลาย บ่มักเผ็ดนะ ว่าซั่น ข้าวก็ยังบ่ได้ข้าวก็ เปิดเน็ตไว้ทุกคน ข้าวกับผักเบอร์ทุกคน ทุกคน เบิ่งเนาะ แล้วก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้เด้อจ้ะ เข้ามาชมคลิปกันเด้อ เป็นกำลังใจให้กันเด้อจ้ะ สบายดีจ้ะ บ๊ายบาย